Shalom, uncle. Amma, recording start chesaru. Start chesaru amma. Okay. Okay, master. Start. Okay. Right. Prashastani, Manasvi, Naitik, Chahatan, Melody, Praveena, Shilani, Avinash, Joy and Lily. Praise the Lord, uncle. Kevin. Praise the Lord, uncle. Sanvi. Praise the Lord, uncle. Praise the Lord, Nana. Prajwala, good morning. Jaisin, Travali. Good morning, uncle. వెరీ గుడ్ త్రిసి అక్కడ కూర్చోవాలి ఎలాగా ఇంకా క్రిసి మా క్రిసి నీ ఫోన్ అడ్డుగా పెట్టుకో అజిత్ వెరీ గుడ్ రైట్ ఇవాళ మన సాంగ్ స్టార్ట్ చేయండి జాయ్ అండ్ లిల్లీ కలిపి సరిగా పాదని పరి ఇంగ్లీష్ పాడండి ఎవరి ట్యూన్ వాళ్ళు పాడండి జాయ్ పాడతారా మైక్ ఓపెన్ చేయనా మైక్ ఓపెన్ చేశారా మన సిగ్నేచర్ సాంగ్ ఇద్దరు పాడండి ఇంగ్లీష్ పాడండి చూద్దాం అసలు రెడీ 1 2 3 స్టార్ట్ Lead me, Lord, in your light, all my life. Take me, oh my Lord. Why? Unnam, unnam okkasari. Inga munduku ra. లిల్లీ లిల్లీ వాయిస్ కరెక్ట్ వినబట్లేదు లిల్లీ కొంచెం ముందుకు రావాలి కొంచెం ముందుకు నానా ఏంటంటే బేస్ కాబట్టి అంత త్వరగా వినబడదు చూడు లిల్లీ పానీసా లిరిక్ పాడు Praise the Lord. What's that part? Praise the Lord, O my soul. Lead me, Lord, in your light, all my life. Take me. Praise the Lord, oh my soul.
life. Take me, oh my Lord. Wash me of my sins. Make me give you all honor, thanks and praise. Okay. లిల్లి కొంచెం ముందుకు రావాలి నువ్వు. అంటే ఎక్కడ ఉంది మైక్ మీది, మీ ఇద్దరిది? అలారా పాడండి, స్టార్ట్ చేయండి మీరే. 1 2 3 4 మళ్ళీ స్టార్ట్ చేయండి. 1 2 క్రిసి సిట్ ప్రాపర్లీ. Ready, 1 2 3 start. Praise the Lord, oh my soul, lead me Lord in your life. All my life take me, oh my Lord. ఇంకొకసారి పడతారా లిల్లీ? ప్రైజ్ ద లార్డ్. ఓ మై సోల్ ప్రైజ్ ద లార్డ్, ఓ మై సోల్. ఆ వాయిస్ రేంజ్ లో పాడు, స్లో చేయకు. ప్రైజ్ ద లార్డ్ జాయ్. రెడీ, 1 2 3 స్టార్ట్. ప్రైజ్ ద లార్డ్, ఓ మై సోల్, లీడ్ మీ లార్డ్ ఇన్ యువర్ లైఫ్. చిన్న ఇది ఉంది, రోజు ప్రాక్టీస్ చేయండి మీరు. ఓకే, చాహత్తన్ మెలడీ. మెలడీ ప్రైజ్ ద లార్డ్ పాడనా? సుప్రానం. నువ్వు సుప్రానం? ఓకే. చాహత్ అంకుల్. Is the Lord, oh my soul, lead me, Lord, in your life. All my life, take me, oh my. Wash me with your love. Bless me with your grace. Heal my soul, my Lord. Ah, very good. Praise the Lord. Melody. Lord, oh my soul, lead me in your light. Oh.
all my life. Okay, take me, oh my Lord, wash me off my sins. Make me give you all honor, thanks and praise. Very good. Ready, 1, 2, ఇద్దరు స్టార్ట్ చేయండి. మీరు ఇలాగే ప్రాక్టీస్ చేయాలి. 1, 2, 3 స్టార్ట్. Is the Lord, oh my soul. Okay, sir, స్టార్ట్ చేయండి అన్న. అంకుల్ అట్ ఎ టైం స్టార్ట్ చేయండి. 1, 2, 3 స్టార్ట్. Praise the Lord, oh my soul. Lead me, Lord, in your light all my life. పూర్తిగా పాడాలి. Take me, oh my Lord, wash me of my sins, make me give you all thanks and praise. Mali paadana, ready? 1, 2, 3 start. Is the Lord, oh my soul. Lead me, Lord, in your light all my life. Take me, oh my Lord, wash me of my sins. Make me give you all honor. బాగా పాడాలి. ఇద్దరు కూడా ప్రాక్టీస్ చేస్తూ ఉండండి. ఎవరి ట్యూన్ వాళ్ళది, ఆల్టో సుప్రానో, జాయిన్ లిల్లీ అలాగా. ఇప్పుడు మానస్వి. ప్రైజ్ ద లార్డ్ పాడు. నన్ను ఇంగ్లీషే పాడండి. ఓ మై సోల్. మైక్ ఓపెన్ చేయి. చూసుకో మైక్ చూడు. వినిపిస్తుందా అంకుల్? Praise the Lord. Praise the Lord, oh my soul. Lead me in. ఏనా నా మైక్ ఏమైంది? మరి బ్రేక్ అవుతుంది. పాడు పాడు. ప్రైజ్ ద లార్డ్, ఓ మై సోల్. ఆ సూత్రం పాడు. Me
make me give you all honor, thanks and praise. Very good, very good. Wait. Prasasthini, pardon? ఏం ఏం ట్యూన్ పాడుతున్నావు నువ్వు? ఆల్టో సుప్రానో పాడుతున్నావా? ఆ పాడు. ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, ఓ మై సోల్, లీడ్ మీ లార్డ్ ఇన్ యువర్ లైట్ ఆన్ మై లైఫ్. Wash me off my sin. Make me give you all honor, thanks and praise. Okay, okay. Shilani, pardon? Praise the Lord. Praise the Lord, oh my soul, lead me, Lord, in your light, all my life. Take me, oh my Lord, wash me of my sin. Make me give you all honor, thanks and praise. Okay, great. Naitik, paadna na? Em paadtunna nuvu? Soprano paadtunnava, alto paadtunnava? Uncle, soprano. Paadu. Very good. Praise the Lord. Praise the Lord, oh my soul, lead me, Lord, in your light, all my life. Take me, oh my Lord, wash me of my sins. Sanvi, which part are you singing? Uncle, I am singing soprano. Soprano? Sing. Praise the Lord. Okay, Uncle. Praise the Lord. Oh, oh. Random tune vachha, neku alto vachha? Yes, Uncle. Uncle. Adi paadna na? Praise the Lord. Okay, Uncle. Praise the Lord, oh my soul. Lead me, Lord, in your light all my life. Take me, make me give you all honor, that oh. Honor, da, da, da. Honor, thanks and praise. No, no, idi practice hai baga. Okay, Uncle. Sanvi, okay? Okay, Uncle. మెలడీ, సాన్వి, లిల్లీ, ఆల్టో, ఇమాన్యుయల్. అంకుల్ నేను ఆల్టో అంకుల్. ఆ అదే ఆల్టో ఎవరు? మీరు ఎవరు? చాహత్.
Sahad, Lily, Sanvi. Emmanuel? Yes, uncle. The Lord. What? Praise the Lord, O my soul. Lead me, Lord, in your light. All my life, take me, O my Lord, wash me of my sins, make me give you all honor, thanks and praise. Very good now. Ippudu evaru Emmanuel, Sanvi, Lily, Shahat. Ee naluguru alto paadali. Okay? Migitha vallanda soprano. Nenu 1, 2, 3, start anta. అందరు గుర్తుపెట్టుకోండి. అందరు అనుకోండి శృతి ఒకసారి. అదే లిల్లి మెలడీ తారా ఓ మోడే 1, 2, 3, 4 అంటాను. అందరు పాడేయండి, ఎవరు ఆపొద్దు. ఓకే, ఎవరు పాట వారు పాడండి. రెడీ 1, 2, 3 స్టార్ట్. ఒకసారి మీరందరూ ఎవరి పార్ట్ వాళ్ళు స్టార్ట్ చేసి పాడండి. నేను 1, 2, 3 స్టార్ట్ ప్రే అలా రావాలి. ఓకే అందరూ. ఇప్పుడు సుప్రానో ఎవరు చెప్పానో వాళ్ళు, నైతిక్ ఓకేనా, జాయ్, సుప్రానో, అందరూ. నెక్స్ట్ ఆల్టో ఎమాన్యుయల్, లిల్లీ, సాహత్, సాన్వి, నలుగురు ఆల్టో పాడ. ఓకేనా, నేను శృతిస్తా చూడండి మళ్ళీ. ఒకసారి నలుగురు అనండి, ఆల్టో పాడండి. 1, 2, 3 స్టార్ట్. Praise the Lord. Okay, sir. Then 1, 2, 3 start antana. Appudu start cheyandi. Okay? Ready? 1, 2, 3 start. Praise the Lord. Oh my soul. మహర్షి గారు, మీరు చేతులతో ఇలాగ చూపిస్తారు కదా, అలా చూపించండి. అదే కండక్టింగ్ అంటే, కండక్ట్ చేయండి. ముందు డిలే వింటున్నానండి. అసలు డిలే అంటే ఓకే అంటే కండక్ట్ చేస్తూ అంటే మీ చేతులు చూస్తేనే వాళ్ళు ఏమవుతుందంటే, నేను చేయి చూపించిన ఒక ఫ్రాక్షన్ ఆఫ్ సెకండ్ కి అలా అలా స్టార్ట్ అవుతున్నారు. నేను అదే ఆ టైమింగ్ చూస్తున్నాను అనమాట. మళ్ళీ ఒకసారి పాడున్నానా మీ నలుగురు చూద్దాం. చూడండి, ఈసారి నా చేయి చూడండి, ఇలాగా ఎలా అంటాను చూడండి. 1, 2, 3 స్టార్ట్. ఓ మై సోల్. అలా నా చేతి మీద రండి, చూద్దాం. ఓకేనా నలుగురు, రెడీ? 1, 2, 3 చూసుకోండి.
la la. Imagine. La la la. Okay, na? Ready. One, two, three. Start. La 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 la. Oh my soul, lead me, Lord, in the light of my life. Okay, okay. Delay undi. Meer matra entante aapukunda paadandi purtiga first stanza kuda paadandi malli. Okay. Ready? Pani sa pre. Amma, mekita vallu. Mane paato ledu anukoddu. Sudden ga paadistanu. Chrissy, Princy, Kevin, Jaisinth, Jatga una Praveena. Next meeto paadistanu inko paatu undi. Mundi perfect ayin tarvata meeru concentrate cheyali. Ee tunes meeda concentrate cheyali. బాగా వచ్చిన తర్వాత అలా యాడ్ చేసుకుందాం. ఓకేనా ప్రిన్సీ? వర్షిణి నువ్వు ఏ పార్ట్ పాడుతున్నావు? సుప్రానో పాడుతున్నావా ఆల్టో పాడుతున్నావా? రెడీ పాడండి. వన్, మీరు ఆపకుండా పాడుకుంటూ వెళ్ళిపోండి. వన్, టూ, three, start. Praise the Lord, oh my soul. Wait. Lily? Uncle. Ready ga undu. Yeah, Emmanuel? Sanvi? Uncle. Sahar. Ready, one, two, three, start. Praise the Lord, oh my soul, lead me, Lord, in your light, all my life. Take me, oh my Lord, wash me off my sin. Make me give you all on earth. Wow. Okay. Ippudu soprano Shilani andaru Varshini. Praise the Lord. First stanza varaku paadandi. Evaru aapoddu. Okay. One, two, three, start. Praise the Lord, oh my soul. Lead me, Lord, in your light, all my light. Take me. Chilani, Varshini, iddaru paadandi okasari. One, praise the Lord. Ready? One, two, three, start. Praise the Lord, oh my soul. Nen start mannadu chey, Varshini. ఒకసారి పాడు వర్షిని పాడు. ప్రైజ్ ద లార్డ్ పాడు. ప్రైజ్ ద లార్డ్. ఓకే, ఇద్దరు పాడండి, వర్షిని, శిలాని. రెడీ? వన్, టూ, త్రీ, స్టార్ట్. ప్రైజ్ ద లార్డ్. ఆగండి ఆగండి, వర్షిని లేట్ గా స్టార్ట్ చేస్తున్నావే, నువ్వు స్టార్ట్ చేయి. వన్, టూ, త్రీ, స్టార్ట్. ప్రైజ్ ద. ఓకే, ఆ డిలే ఉంది. శిలాని, వన్,
టూ త్రీ స్టార్ట్ అన్నప్పుడు ఒక సెకండ్ గ్యాప్ ఇచ్చి స్టార్ట్ చేయి. ఓకే అంకుల్. ఓకే రెడీ వన్ టూ త్రీ స్టార్ట్. Praise the Lord, oh my soul, lead me, Lord, in your light all my life. Take me, oh my Lord, wash me. Okay, okay. Very good. Chahat? Uncle. Lily? Uncle. Sanvi. Chahat, Lily, Sanvi. Ee muguru? Shilani, Varshini tho start chestar. Okay? Mirenante, one, T, స్టార్ట్ అన్నప్పుడు ఒక సెకండ్ గ్యాప్ ఇచ్చి స్టార్ట్ చేయండి మీరు. అలాగే ఒక కొంచెం గ్యాప్ ఇచ్చి వన్ సెకండ్ గ్యాప్ ఇచ్చి మీరు స్టార్ట్ చేయండి మీ ముగ్గురు. శిలాని వర్షిని మీరు కూడా అంతే ఒక సెకండ్ గ్యాప్ ఇచ్చి స్టార్ట్ చేయండి. ఆపొద్దు ఆపకుండా పాడండి. శృతి చూడండి సార్. ప్రైజ్ ద లార్డ్ సార్వి లిల్లీ ప్రైజ్ ద వర్షిని ప్రైజ్ లానే ప్రైజ్ ద ప్రైజ్ ద లార్డ్ రెడీ వన్ టూ ఒక సెకండ్ గ్యాప్ స్టార్ట్ చేయండి. వన్ టూ త్రీ స్టార్ట్. Praise the Lord, oh my soul, lead me, Lord, in your heart, all my life. ఒక్కసారి మళ్ళీ ఇమాన్యుయల్ నువ్వు కూడా జాయిన్ అవ్వు. ప్రైజ్ ద లార్డ్ అను ఒకసారి స్టార్టింగ్ అను. ప్రైజ్ ద లార్డ్ స్టార్ట్ అనగానే ఒక సెకండ్ అలా గ్యాప్ ఇచ్చి స్టార్ట్ చేయండి మీరు అందరూ. ప్రైజ్ ద లార్డ్ ప్రైజ్ ద లార్డ్ రెడీ వన్ టూ త్రీ స్టార్ట్. ప్రైజ్ ద లార్డ్ ఓ మై సోల్ లీడ్ మీ ఆల్ మై లైఫ్ విన్నాం వీడియో విని
డిలే ఎలా ఉందో చూద్దాం, గమనిద్దాం. మీరు గమనించండి, మీరు మ్యాథమెటిక్స్ లో బాగుంటే ఆ డిలేని అడ్జస్ట్ చేస్తారు మీరు. అది మీకే చెప్తున్నా, అర్థమైందా? ఇప్పుడు ఇంటర్నెట్ వల్ల ఒక్కొక్కళ్ళది ఒక్కొక్క కొంచెం తేడా వస్తుంది కదా, లైట్ డిలే వస్తుంది. ఒకసారి విని ఏం పర్వాలేదు, ప్రాక్టీస్ చేస్తూ ఉంటే రేపొద్దున రేపు మనం రికార్డ్ చేస్తాం. రికార్డ్ చేసినప్పుడు దగ్గర ఉంటారు కాబట్టి ఈజీగా ప్రాక్టీస్. పిల్లలు మీరు ఇద్దరిద్దరు ఎవరైతే ప్రాక్టీస్ చేస్తారో చాత్ అండ్ మెలోడీ జాయిన్, మీరు ఇంట్లో రికార్డ్ చేసి మాకు పంపించండి. వెరీ గుడ్, మీరు ఇంట్లో రికార్డ్ చేసి ఆ మాషి అంకుల్ కి నాకు పంపిస్తే అప్పుడు అంకుల్ వింటారు, కరెక్ట్ చేస్తారు కూడా. మీరు బాగా ప్రాక్టీస్ చేసి ఇంట్లో రికార్డ్ చేసి వాట్సాప్ లో గానీ ఎక్కడ రికార్డ్ చేసి పంపించండి, ఓకేనా? ఇద్దరిద్దరు ఉన్నారు కదా దగ్గర, జాయిన్ లిల్లీ, మీరు ఇద్దరు రికార్డ్ చేయండి చాత్ అండ్ మెలోడీ. ఎవరైనా దగ్గర దగ్గర ఉంటే, ఇప్పుడు అవినాష్ అండ్ అజిత్ ఉన్నారు, అలాగా దగ్గర దగ్గర ఉండే వాళ్ళు కూడా రావచ్చు కదండి. అంటే అవినాష్ అజిత్ స్కేల్ చేరడం లేదండి. ఒకసారి అవినాష్ పాడినా, సారీగా అదే మరి అక్కడ పాని చేరడం లేదు, ప్రాక్టీస్ చేయాలి. వినాలి నాన్న, వింటూ ఉంటేనే శృతిలోకి వస్తారు. నువ్వు బాడు అవినాష్, అవినాష్ మన అజిత్ ప్రైజ్ ద లార్డ్ పాడు. ప్రైజ్ ద లార్డ్ శృతిలోకి రావాలి. శృతికి రాకపోతే చేరవు ఇవి. ఇది దీన్నే పర్ఫెక్ట్ హార్మోనీ అంటారు. ఈ పర్ఫెక్ట్ హార్మోనీ రావాలి అంటే ఓకే, దీని అలా మైండ్ లో పెట్టుకోండి. ఇప్పుడు పది నిమిషాలు వేళ 11 కే వదులుతాను, వదిలేస్తా వెంటనే, పని ఉంది నాకు. గగ పాప తప సాద గగరి గగ దాపగ పగరి స. ఇప్పుడు ఇంగ్లీష్ ఇచ్చాను చూడు, చూసాను ఇంగ్లీష్, తెలుగు రాను వాడు ఇంగ్లీష్ రా, తెలుగు రాను. గగ గగరి సన్వి స్క్రీన్ షాట్ తీసుకో సార్, మాక్సిమైజ్ చేయండి సార్. సగరి గగ దగ పగరి సార్, మాక్సిమైజ్ చేయండి సార్, మాక్సిమైజ్. రైట్, సారీ. చూడన్నా అది మొదటిది, గగ పాప దప ఓకే సా సా
Re sa da da pa ga ga re ga pa da sa sa da pa ga ga re ga ga da pa ga pa ga ga re sa rendo didi ga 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 re ga pa ga pa pa ga da pa da da pa sa da ga re re sa sa da sa da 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 pa da pa ga pa da sa da pa da pa ga ga re sa sa re ga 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 re pa ga re sa re sa ga re sa sa da sa screenshot తీసుకున్నారా అందరి దగ్గర ఉందా నోట్స్ ఇప్పుడు పాట చూడండి గ గ ప నోట్స్ చూడండి గ గ ప ప ద ప స స రి స ద ద ప రి స ద ద ప ద ప ద ప గ గ రి ga pa da sa sa da pa ga ga re ga ga da pa ga pa ga ga re sa chalane try chey akkada varaku evaru pravachana evaramma bayatiki randi pravachinchalani paadu chalane ga ga pa pa ga ga pa pa da pa sa sa ri sa da da pa da pa ga ga ri ga pa da sa sa da pa ga ga ri ga ga da pa ga pa ga ga ri sa karuna la దానికి వెళ్ళొద్దు అప్పుడే లిరిక్ అప్పుడే వెళ్ళొద్దు వర్షిని పాడ గ గ ప ప గ గ ప ప ద ప స స రి స ద ద ప ద ప గ గ రి గ ప ద స స ద ప గ గ రి గ గ ద ప గ ప గ గ రి స వెరీ గుడ్ సాన్వి పాడు గ గ ప ప ట్రై చేసావా అంకుల్ నేను ఇంకా ప్రాక్టీస్ చేస్తున్నాను అంకుల్ మా ఒకసారి ట్రై చేస్తాను అంకుల్ ట్రై చేయి ట్రై చేయి గ గ ప ప గ గ ప ప ద ప స స రి స ద ద ప ప్రాక్టీస్ చేయి శృతిలో చేరాలి గ గ ప ప ద ప స స ఓకే ri ri sa da da pa ta pa ga ga re krishi baga vini padali memma chandaga padamanta nisi prince kevin chusara mee evara evara padaledo naaku telusu kanaka sadan ga adugutanu nen meer nerchukunave adugutanu ajit and avinash శృతిలోకి రావాలి శృతిలోకి రావడం అంటే అర్థమైంది కదా నేను ఏ సౌండ్ లో ఏ దాంట్లో పాడుతున్నానో దానిలో పాడు గ గ ప ప త ప ద ప స స రి స ద ద ప ద ప గ గ రి గ ప ద స స ద ప గ గ రి గ గ ద ప గ pa ga ga re sa ga pa second part chudandi da pa sa sa evaradi sa da da pa
క్లోజ్ చేయి, క్లోజ్ వినండి, బాగా వినండి, రికార్డ్ అవుతుంటుంది ఎవరెవరు ఎలా పాడుతున్నారు. ఇమానుయేల్ నువ్వు మళ్ళీ వీడియో ఆఫ్ చేస్తే నువ్వు ఉండవు ఇక్కడ. అంకుల్ అద ఐ టుక్ స్క్రీన్ షాట్స్ ఆఫ్ ద ఫోటోస్ వెన్ ఐ గాట్ టు ద అదర్ ట్యాబ్ వేర్ ద ఫోటోస్ ఆర్ ఫర్ ద స్క్రీన్ షాట్ ఇట్ ఆఫ్ ద కెమెరా. పాడకండి, మీ మైక్ ఆఫ్ చేయండి అమ్మా, అందరు మ్యూట్ చేయండి. నేను ఫైనల్ గా పాడతాను, రేపు పూర్తిగా పాడతాను వినండి. రేపు పూర్తిగా పాడాలి అందరు. అమ్మా ప్రవచన వీడియో ఇప్పుడు ఆన్ చేయకపోతే వెంటనే రిమూవ్ చేస్తాం. ప్రవచన వీడియో ఆన్ చేయి, రిమూవ్ చేస్తా. లేకపోతే నీ వీడియో ఆఫ్ చేయడం కారణం ఏంటో చెప్పమ్మా. ప్రవచన చెప్పాలి త్వరగా. ఓకే రెడీ, గ గ ప ప ద ప స స రి స ద ద ప ద ప గ గ రి గ ప ద స స ద ప గ గ రి గ గ ద ప గ ప గ గ రి స గ గ గ గ రి. సెకండ్ పార్ట్ చూడండి, గ గ గ గ రి గ ప గ ప ప గ ద ప ద ద ప స స గ గ గ గ రి గ ప గ ప ప గ ద ద ప స స ద గ రి రి స స ద స ద ద ద ప గ ప ద స ద ప ద ప గ గ రి స స రి గ గ గ రి ప గ రి స రి స గ రి స మీ మెమరీలో అలా ఉండాలి ప్రతి స్వరం. పుస్తకాలు చూడడం అంటే నేర్చుకునే వరకు చూడాలి, నేర్చుకునే వరకు తప్పదు కదా. గ గ గ గ రి గ ప గ ప ప గ గ ద ప ద ద ప స స ద గ రి రి స స ద స ద ద ద ప గ ప ద స ద ప ద ప గ గ రి స స రి గ గ గ రి ప గ రి స రి స గ రి స స ద స స. ఇది బాగా స్వరం వచ్చిన తర్వాత లిరిక్స్ కి వెళ్తాం. కనుక రేపు అందరూ ఓకే మా, కనుక రేపు అందరూ ప్రే చేసుకుని బాగా ప్రాక్టీస్ చేసి రావాలి. ఓకే లాస్ట్ ప్రేయర్ ఎవరు చేస్తారు, ఎవరు చేస్తారని సాన్వి చేయి, క్లోజింగ్ ప్రేయర్ చేయను సాన్వి. ఏసియా, మరి ఈ మ్యూజిక్ క్లాస్ లో మాతో ఉన్నారు ఏసియా, వందనాలు. మరి ఏ నెట్వర్క్ ప్రాబ్లమ్స్ రాకుండా చేసినందుకు వందనాలు ఏసియా. మాకు అందరికీ మంచి వాయిసెస్ ఇచ్చినందుకు వందనాలు ఏసియా. మరి మమ్మల్ని అందరినీ కాపాడినందుకు వందనాలు ఏసియా. మాస్టర్ అంకుల్ని దీవించండి, వాళ్ళ ఫ్యామిలీని దీవించండి ఏసియా. మరి పాస్టర్ అంకుల్ని దీవించండి, పాస్టర్ అంకుల్ వాళ్ళ ఫ్యామిలీని దీవించండి ఏసియా. మాతో ఈ మ్యూజిక్ క్లాస్లో అంతా ఉన్నందుకు వందనాలు ఏసియా. ఏసే నామంలో అడిగి పెట్టుకుంటున్నాం తండ్రి, ఆమేన్. పరమ తండ్రి యొక్క ప్రేమ, మన రక్షకుడైన యేసుక్రీస్తు యొక్క అద్భుతమైన కృప, పరిశుద్ధాత్మ దేవునికి అన్యోన్య సహవాసము, శాంతి సమాధానములు బిడ్డల ప్రతి బిడ్డకు, వారు వారి తల్లిదండ్రులు, అనంతమాక చెల్లు, బంధుమిత్రులకు, డాక్టర్ మహర్షి గారికి, వారి కుటుంబానికి, హోస్ట్ చేసిన ప్రజలకు, వారి కుటుంబ సభ్యులకు తోడే ఉండి వర్ధిల్ల చేయను గాక, ఆమేన్.
ఆమేన్ ఆమేన్ సాయంత్రం సండే స్కూల్ కి ఎవరు రావట్లేదో దయచేసి అందరూ రండి వాక్యం నేర్చుకుంటారు మంచి హోంవర్క్స్ చేస్తారు చాలా అద్భుతమైన సండే స్కూల్ తప్పకుండా రండి చాలా మీరు అవకాశం ఉంటే రండి అమ్మా ఈవినింగ్ 4 o'clock సేమ్ ఐడి రైట్ రైట్ సార్ రైట్ సార్ బాయ్ సార్ బాయ్ మా అందరికి రేపు అది ప్రాక్టీస్ చేసుకుని రావాలి బాగా ఓకే